सोबते निन्नववे लड़वे सोबते। సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఈ సాంగ్ని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడొచ్చు. లేదా ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో వస్తుంటుంది ఫ్రెండ్స్. తప్పకుండా ఇన్స్టాలో ఫాలో చేయండి అండ్ టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏ ఫొటోస్ అయినా పర్వాలేదు. నేను ఎగ్జాంపుల్గా ఏ ఒకటి ఫోటో యాడ్ చేసి చూపిస్తా. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని క్లియర్గా ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఈజీగా వీడియో అయిపోతుంది. క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. ఎక్కువ లెంత్ వీడియో ఉండదు, సింపుల్గా అయిపోతుంది. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కొంచెం లాంగ్ ఫోటో ఉంటుంది కదా, దాన్ని మాత్రమే పేస్ట్ వేసుకోండి. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ వేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇలాగే ఒక్కొక్క ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. అంతే ఫ్రెండ్స్, సింపుల్ వీడియో ఉంటుంది. సో ఇక్కడ లాస్ట్ ఇక్కడ 15 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. మళ్ళీ ఆల్రెడీ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో సింపుల్గా ఉంటుంది వీడియో. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే కంప్లీట్గా యాడ్ చేసుకోవాలి. సో టూ ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా కంప్లీట్ చేసుకోండి ఫ్రెండ్స్ ఇలా. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా మొత్తం ఫొటోస్ని ఈ విధంగా యాడ్ చేసుకోండి. సో సింపుల్గా ఉంటుంది వీడియో. 2 ఫొటోస్ యాడ్ చేసుకోండి, ఒక ఫోటో వదిలేసేయండి. 2 ఫొటోస్ యాడ్ చేసుకోండి, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా యాడ్ చేసుకోండి. లాస్ట్ 14 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్, చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.